shall not fear. Scheiden uns von der Liebe Gottes.
喜赞颂上主。哈利路亚，哈利路亚。不使万民欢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 喜赞颂上主。哈利路亚，哈利路亚。愿上主手赞颂，聆听我的祷声，他是我力量泉源，我对他全心信靠。愿上主手赞颂，聆听我的祷声，他是我力量泉源，我对他全心信靠。愿上主手赞颂，聆听我的祷声，他是我力量泉源，我对他全心信靠。愿上主手
赞颂，聆听我的祷声，他是我力量泉源，我对他全心信靠。愿上主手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 赞颂，聆听我的祷声，他是我力量泉源，我对他全心信靠。来自上主，来自上主，我们的天主，他创造穹苍和大地，创造穹苍大地，我的救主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 来自上主，来自上主，我
我们的天主，他创造穹苍和大地，创造穹苍大地，我的救主来自上主，来自上主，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 我们的天主，他创造穹苍和大地，创造穹苍大地。希律王有听到耶稣的事，因为伊的名传遍逐所在。有人讲伊是施洗者约翰对世人中国啊，所以有权能行遮的神业。毋过嘛有人讲伊是以利亚，阁有人讲伊是先知，亲像古早的一个先知。希律听到就讲，是我甲伊斩头迄个约翰，伊有国外。希律有派人去掠约翰，甲伊连伫监里，因为希律有带小弟腓力的某希罗底做某。因为约翰定定对希律讲：“你带小弟的某无合法。”希罗底心内对约翰扣分，想要甲伊杀。毋过袂当照心愿，因为希律惊约翰。知影伊是正义阁圣洁的人，有甲伊保护。希律逐遍听约翰的话，非常不安，还佫真爱听。希罗底的机会来了。希律做生日的时，办宴谢，请文武百官，甲加利利民间的领袖。希罗底的查某囝入来跳舞，互希律甲在座的贵宾欢喜。王甲迄个查某囝讲：“看你爱啥物，做你求，我拢要互你。”希律阁对伊宣誓讲：“你无论求啥物，连我的王国的一半嘛袂互你。”查某囡仔出去问伊的老母：“我着求啥物？”伊的老母甲伊讲：“施洗者约翰的头。”伊随时赶倒转来，对王要求讲：“请你随时甲施洗者约翰的头壳放伫板里，互我。”王的心内非常艰苦，
不過因為已經佇貴賓的面前宣誓，就無甲伊拒絕。王隨時找一個警衛去摕約翰的頭，警衛就去家裡斬約翰的頭，將頭殼下佇盤裡放來，互查某囡仔。查某囡仔就互伊的老母。約翰的門徒聽到就來收伊的身屍，甲伊埋葬佇墓裡。因為耶穌的名聲傳揚出去，黑落德王也聽到了。有人說，洗者若翰從死人中復活了，為此這些奇能才在他身上運行。又有人說他是厄利亞，更有人說他是先知，好像古先知中的一位。黑落德聽了，卻說：“是我所斬首的若翰復活了。”原來這個黑落德為了他兄弟腓利伯的妻子黑落狄雅的緣故，因為他娶了她為妻，曾遣人逮捕了若翰，把他押在監裡。因為若翰曾給黑落德說：“你不可佔有你兄弟的妻子。”黑落狄雅便懷恨他，願意殺害他，只是不能。因為黑落德敬畏若翰，知道他是一個正義聖潔的人，曾保全了他。幾時聽他講道，就甚覺困惑，但仍願意聽他。好機會的日子到了，當黑落德在自己生日上，為自己的重要官員、軍官和加里肋亞的顯要設了宴席的時候，那個黑落狄雅的女兒便進來跳舞，獲得了黑落德和同席人的歡心。王便對女孩子說：“你要什麼，向我求吧，我必賜給你。”又對他發誓說：“無論你求什麼，就是我王國的一半，我也必定給你。”他便出去問他的母親說：“我該求什麼？”他母親答說：“洗者若翰的頭。”他便立刻進去，到王的面前要求說：“我要你立刻把洗者若翰的頭放在盤子裡給我。”王遂十分憂慮，但為了誓言和同席的人，不願對他食言。王遂差遣衛兵，吩咐把若翰的頭送來。衛兵便去，在監裡斬了若翰的頭，把他的頭放在盤子裡送來，交給了那女孩子。那女孩子便交給了自己的母親。若翰的門徒聽說了，就來領了去他的屍身，把他安葬在墳墓裡。耶穌的名聲傳開了，希律王也聽見。有人說，施洗的約翰從死人中復活了，因此才有這些異能在他裡面運行。但別人說，他是以利亞，又有人說是先知，正如先知中的一位。希律聽見卻說，是我所斬的約翰，他復活了。原來希律為他兄弟腓力的妻子希羅底的緣故，派人去找了約翰，把他綁了在監獄裡，因為希律已經娶了那婦人。約翰曾對希律說：“你佔有你兄弟的妻子是不合法的。”於是希羅底懷恨他，想要殺他，只是不能，因為希律怕約翰，知道他是義人，是聖人，所以就保護他。雖然聽了他的講論十分困惑，仍然樂意聽他。有一天，恰巧是希律的生日，希律擺設宴席，請了大臣、千夫長和加利利的領袖。他的女兒希羅底進來跳舞，使希律和同席的人都很高興。王就對女孩說：“無論你要什麼，向我求，我都會給你。”又對他多次起誓說：“無論你向我求什麼，就是我國家的一半，我也會給你。”
他就出去對他母親說：我該求什麼呢？他母親說：施洗約翰的頭。他就急忙進去見王，求他說：我願王立刻把施洗約翰的頭放在盤子裏給我。王就很憂愁，然而因他所發的誓，又因同席的人不願食言，就立刻派一個衛兵吩咐拿約翰的頭來。衛兵就去，在監獄裏斬了約翰，把頭放在盤子裏，拿來給那女孩，他就給他母親。約翰的門徒聽到了，就來把他的屍體領去，放在墳墓裏。King Herod heard about this, for Jesus' name had become well known. Some were saying, John the Baptist has been raised from the dead, and that is why miraculous powers are at work in him. Others said, he is Elijah, and still others claimed, he is a prophet like one of the prophets of long ago. But when Herod heard this, he said, John, whom I beheaded, has been raised from the dead. For Herod himself had given orders to have John arrested, and he had him bound and put in prison. He did this because of Herodias, his brother Philip's wife, whom he had married. For John had been saying to Herod, it is not lawful for you to have your brother's wife. So Herodias nursed a grudge against John and wanted to kill him, but she was not able to because Herod feared John and protected him, knowing him to be a righteous and holy man. When Herod heard John, he was greatly puzzled, yet he liked to listen to him. Finally, the opportune time came. On his birthday, Herod gave a banquet for his high officials and military commanders and the leading men of Galilee. When the daughter of Herodias came in and danced, she pleased Herod and his dinner guests. The king said to the girl, ask me for anything you want, and I'll give it to you. And he promised her with an oath, whatever you ask, I will give you, up to half my kingdom. She went out and said to her mother, what shall I ask for? The head of John the Baptist, she answered. At once the girl hurried into the king with the request, I want you to give me right now the head of John the Baptist on a platter. The king was greatly distressed, but because of his oaths and his dinner guests, he did not want to refuse her. So he immediately sent an executioner with orders to bring John's head. The man went, beheaded John in the prison, and brought back his head on a platter. He presented it to the girl, and she gave it to her mother. On hearing of this, John's disciples came and took his body and laid it in a tomb. 이에 예수의 이름이 드러난지라 헤롯 왕이 듣고 이르되 이는 세례 요한이 죽은 자 가운데서 살아났도다. 그러므로 이런 능력이 그 속에서 일어나느니라 하고 어떤 이는 그가 엘리야라 하고 또 어떤 이는 그가 선지자니 옛 선지자 중에 하나와 같다 하되 헤롯은 듣고 이르되 내가 목벤 요한 그가 살아났다 하더라. 전에 헤롯이 자기가 동생 빌립의 아내 헤로디아에게 장가든 고로 이 여자를 위하여 사람을 보내어 요한을 잡아오게 가두었더니 이는 요한이 헤롯에게 말하되 동생의 아내를 취한 것이 옳지 않다 하였음이니라. 헤로디아가 요한을 원수로 여겨 죽이고자 하였으되 하지 못한 것은 헤롯이 요한을 의롭고 거룩한 사람으로 알고 두려워하여 보호하며 또 그의 말을 들을 때 크게 번민을 하면서도 달갑게 들음이로라. 마침 기회가 좋은 날이 왔으니 곧 헤롯이 자기 생일에 대신들과 천부장들과 갈릴리의 귀인들로 더불어 잔치할세 헤로디아의 딸이 친히 들어와 춤을 추어 헤롯과 그와 함께 앉은 자들을 기쁘게 한지라. 왕이 그 소녀에게 이르되 무엇이든지 내가 원하는 것을 내게 구하라 내가 주리라 하고 또 맹세하기를 무엇이든지 내가 내게 구하면 내 나라의 절반까지라도 주리라 하거늘 그가 나가서 그 어머니에게 말하되 내가 무엇을 구하리이까? 그 어머니가 이르되 세례 요한의 머리를 구하라 하니 그가 곧 왕에게 급히 들어가 구하여 이르되 세례 요한의 머리를 소반에 얹어 곧 내게 주기를 원하옵나이다 하니 왕이 심히 금심하나 자기가 맹세한 것과
그 앉은 자들로 인하여 그를 거절할 수 없는지라. 왕이 곧 쉬위병 하나를 보내어 요한의 머리를 가져오라 명하니 그 사람이 나가 옥에서 요한을 목베어 그 머리를 소반에 얹어다가 소녀에게 주니 소녀가 이것을 그 어머니에게 주니라. 요한의 제자들이 듣고 와서 시체를 가져다가 장사하니라.
为基督徒合一祈祷。请为武汉肺炎的控制以及隔离的人来祈祷。请为人的罪背离了上帝的教导来祈祷。请为疫情期间减少工作的机会与收入的人来祈祷。请为有精神疾病，在疫情3级警戒期间感受到孤独无助的时候，为他们祈祷。请为疫苗的注射，还有以及防疫的量能来祈祷。请为在疫情期间住院治疗的兄姐来祈祷。请为疫情期间中会的教会举行牧师的选举以及就任来祈祷。请为台湾的媒体来祈祷。请为防疫的警戒能够得到缓和，恢复实体的礼拜来祈祷。请为在疫情期间要举行婚礼或者是告别礼拜等等的聚会来祈祷。也为世界各地的疫情严重地区的国家来祈祷。
请问疫情期间需要在家自主学习或是线上学习，不至于延后他们的受教权益来祈祷。主听我祈祷，主听我祈祷，听我恳求的声。请为疫情期间各小组在线上的聚会来祈祷。主听我祈祷，主听我祈祷，听我恳求的声。请为台湾亚太的区域安全来祈祷。听我祈祷，主听我祈祷，听我恳求的声。请为香港的教会来祈祷。主听我祈祷，主听我祈祷，听我恳求的声。请为在台湾的移工，他们在疫情期间他们的安全以及疫苗的施打以及外国人在台湾的疫苗的施打来祈祷。请为正在找工作的会友来祈祷。主听我祈祷，主听我祈祷，听我恳求的声。请为教会章节传道派驻在南港教会的服事来祈祷。主听我祈祷，主听我祈祷，听我恳求的声。请为教会肢体间有爱的连结来祈祷。主听我祈祷，主听我祈祷，听我恳求的声。请为中会派遣张一凡传道师到兰屿的服事来祈祷。主听我祈祷，主听我祈祷，听我恳求的声。请为每个家庭的亲子关系来祈祷。主听我祈祷，主听我祈祷，听我恳求的声。请为台湾的政党政治能够积极正面来祈祷。主听我祈祷，主听我祈祷，听我恳求的声。请为双北市的防疫工作以及疫苗的覆盖率来祈祷。主听我祈祷，主听我祈祷，听我恳求的声。请为每个人心中没有说出的意向祈祷。我祈祷，主听我祈祷，恳求你听我求，主听我祈祷，主听我
如在天上。求你今天赏给我们所需要的日用食粮。求你宽恕我们的罪，如同我们宽恕别人，不让我们我们在天上的父，我们是何等的软弱，在这疫情侵袭的全世界，全地的你的百姓、你的子民都在叹息当中。主啊，恳求你用圣灵说不出的叹息为我们来祈祷，也让我们早日脱离这个瘟疫的攻击与捆绑，也帮助我们重新思考人是何等的有限，生命是何等的软弱，也激起我们追求那属天的盼望，帮助我们也在这疫情当中，能够彼此的团结扶持，好叫我们因着爱，能够胜过我们所遇见的患难。我们这样祷告恳求，奉耶稣的名，阿们。成为永恒之泉源，基督是生命活水，在我心成为永恒之泉源，基督是生命活水，在我心成为永恒之泉。是
之泉源。基督是生命活水，在我心成为永恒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 之泉源。OK， 怎么办？重来。回来。你所点燃之火永远不熄灭，它永远不熄灭，在心灵黑夜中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 。你所点燃之火永远不熄灭，它
心灵黑夜中，你说永远是我永远不熄灭，它永远不熄灭，在心灵黑夜中，你说永远是我永远不熄灭，它永远不熄灭，在心灵黑夜中，你说点燃之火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 永远不熄，它永远不熄灭。Let all who